ฝึกเอา อนุโมทนาบุญนำ โลกใบนี้มันเป็นเอโกธัมโมนะยาย เอโกธัมโมจั่งใด ก็คือเป็นผู้ใดก็มันเป็นญาติกันนั่นล่ะ ญาติแห่งความเกิด ญาติแห่งความแก่ ญาติแห่งความตาย อันเดียวกันเบิดนั่นล่ะ เรียกว่าการฝึกทานฝึกศีล แม่น ฝึกทานฝึกศีลสมาธินี่ เพื่อหยัง โลกใบนี้เพิ่นให้มาอยู่มาแบ่งมาปันมาเจือมาจานกันนี่ เพิ่นจะเอิ้นว่าสังคหวัตถุสี่อย่างนั่นน่ะ มันมีทาน มีปิยวาจาบ่ มีหยังอีกนะยาย สังคหวัตถุสี่ไหม อัตถกิริยาบ่ เฮ็ดโตให้มันเป็นประโยชน์ อัตถกิริยา กิริยาวาจานั่นน่ะ ความเว้าความจา เฮ็ดให้มันดีมันงาม สายบัวบอกลึกตื้นชลธาร เพิ่นเว้าไว้เนาะ กิริยาส่อวาจา สันดานชาติเชื้อ โฉดฉลาดคนเบิ่งเอานั่นน่ะ แม่นบ่ เขาก็เบิ่งเอา สมานัตตตานี่ก็เสมอต้นเสมอปลายนั่นน่ะ บ่เป็นคนมักกินหรูอยู่สบาย บ่มักอวดอ้างตัวตนจนเกินไปน่ะนะ หลงลืมบุญลืมคุณ บ่มีสัมมาคารวะ การอยู่ร่วมกัน การอยู่ร่วมกันนี่ต้องเบิ่งเพิ่นเบิ่งตัวเด้ ส่วนใหญ่แล้วมันก็บ่ค่อยเข้าใจนั่นละ ส่วนใหญ่แล้วคนนี่มันสิเห็นธรรมจั่งใดล่ะ ฮู้ธรรม เพิ่นว่าฮู้ธรรม เห็นธรรม ฮู้ธรรมก็ไว้แต่เถียงกัน เห็นธรรมก็ไว้แต่โสกัน แนวผู้เฒ่าเพิ่นว่าไว้ แต่ว่าใจมันบ่เป็นธรรมเพิ่นว่า ใจมันบ่เป็นกลาง มันบ่ดึงเอามาใช้ มันมีแต่ส่งออกนอกเพิ่นว่า มันยามมันออกไปเป็นวาก็ไปดึงเข้ามา มันเหลือค่าศอกเพิ่นว่า แนวผู้เฒ่าเพิ่นสอนเนาะ เหลือค่าศอก ดึงเข้ามาใส่ไหล่นี่ โยนใส่เอิกดังตึมว่ะเพิ่นว่า อุ้ย เว้าปานจูงงัวจูงควาย เว้าธรรมะก็ได้ว่าซั่นดอก บ่ได้แท้เป็นความเพิ่นเลย เพิ่นว่าอย่าส่งจิตออกนอกคักหลาย เพิ่นว่าเบิ่งวนเวียนวนเวียนอยู่นี่ เบิ่งกายเวทนาจิตธรรมนี่สี่อย่างนี้ เพิ่นว่าบัดเฮาเรียนแล้วเฮาจั่งฮู้จัก เฮามาปฏิบัติเองบัดจั่งฮู้ละฮู้เว้นบัดนี้ คือจั่งเพิ่นได้ว่าสมาทานศีลจั่งซั่นล่ะ สมาทานศีล สัพพัตตวิรัติ แม่นบ่ล่ะ มีสมาทานตวิรัติ แม่นบ่ล่ะ บ้านเฮา สัพพัตตวิรัติก็คือฮู้จักละฮู้จักเว้น สมุจเฉทวิรัติก็ฮู้จักละถึงใจแล้วตัวนั้น บ้านเฮานี่เอาแต่ประเพณีน่ะ เอาแต่สมาทานศีลทวิรัตินี่ล่ะ คันยาคูบ่บอกก็เลยสิบ่มีศีลจักเทื่อ เลยสิบ่ได้จักเทื่อ สมาทานเองก็บ่กล้า ย้านผิดนั่นนะ ย้านนั่นย้านนี่ กินเป็นแล้วก็ให้ป้อนนั่นนะ ย่างเป็นแล้วก็ยังอีแม่เกียให้ข้อย ข้อยขี้คร้านย่างนั่นนะ มันเป็นแต่จั่งซี้ เฮาก็เลยบ่ใคร่แกล้วกล้า บ่ใคร่เฮ็ดนั่นเฮ็ดนี่ ฝึกหัดพัฒนาคันเป็นน่ะ มันก็บ่ยากเด้ล่ะ คันเฮาเข้าใจแล้ว คันมันเป็นฮอดใจแล้ว เฮ็ด พยายามฝึกหัดเอา เพราะว่าโลกใบนี้มันมาอยู่ เพิ่นก็มาปันมาแบ่งกัน บ่ให้เกิดภัยสงครามกับจิตกับใจของนั่นล่ะ เบิ่งกับฝ่ายดีฝ่ายชั่วนี่ล่ะ ของเฮาก็ดีร้าย มันทะเลาะกันอยู่นี่ บุญกับบาปมันอยู่นี่ คันเฮ็ดบุญมันก็วนเวียน เวียนว่ายตายเกิดในวัฏสงสารนี่ ดีบ่ดีเฮ็ดตั้งแต่บุญ อยากได้ตั้งแต่บุญหลาย ส่วนใหญ่มันก็ เพิ่นว่าอาจสิบ่ทันได้ปิดทางอบายน่ะนะ เอากุศลเอาความฉลาดไปนำแหน่นั่นนะ หัดฝึกหัดพัฒนาอบรมพัฒนาเจ้าของอยู่บ่เซา มันต้องเฮ็ดทุกมื้อเด้ เฮ็ดเช้าเฮ็ดแลง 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 แล้วก็หายใจออกหายใจเข้าก็หมดมื้อหมดเว็น แต่ก็สร้างความรู้สึกนำแหน่ เพิ่นว่า คันบ่สร้างความรู้สึกมันก็บ่ไปบ่มาจักเทื่อแล้ว จำเจ้าของบ่ได้จักเทื่อแล้ว บ่มีสติสตังค์ เฮ็ดก็สักแต่ว่าเฮ็ดซื่อๆ ผ่านๆ ไป โอ้ย มันคิดแต่แนวเดียวนั่นแหม โอ้ย คันมีเงินก็สิไคแหน่ คันได้หลายกว่านี้ก็สิส่วง มันคิดแต่แนวนั้น บ่ทุกข์ก็อยู่บ่ได้นั่นนะ ก็เลยบ่เป็นบ่ไปบ่มา เอาโมทนาบุญนำยาย มื้อละเล็กมื้อละน้อย พอได้เป็นข้อคิดให้